తెలియదే వెయిట్ చేయొద్దని ഇരുട്ടാണ്ടി അയ്യോ തെരീനേ ചെയ്യാനേ വെളിച്ചമില്ല മാറ്റി തെരസ് ഞാൻ തീരെ തിരിയാനേ ഇവക്ക് വേണ്ട വെച്ചാൽ ഇവക്ക് ആവൊക്കെ വെയ്യാണ്ടോ വെച്ചാൽ ഇവക്ക് വേണ്ട വണ്ടി വേണ്ട വെച്ച് നിൽക്കാൻ അമ്മച്ചേ ആലോചിച്ച് പടിയും തൊട്ടു വെച്ചു സൂസി എത്തി ഞാനീ മച്ചാർ കണ്ണ് തിരിച്ചില്ല അതാണ് അടുത്ത ഇക്കട വേണ്ടത് തീരായന ഉണ്ണ അപ്പാട്ട് തീരായന కుప్పి కావాలట మా అమ్మ చెప్పారు మెల్ల మెల్ల కింద పడి రావా బా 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 వేసేసి చూడాలి అప్పుడుగా ఎత్తి కన్ను తిరిగారడి కాయ కొత్తని കൊലന്ത പിന്നെ మీరు నీకు ఉండేసి ఈ కోలం శంకు సుతాన్ని మించే కోలం ఇంకా ఉన్న శీల శంకు కోలం మీద వేండ తీరాయనా పెరియాటో ఇది కాదు కొత్త వచ్చిన వీడు మన నాయన సేతురా ചെക്കിങ് ആണ് ഇനി നാളെ വരണം കേട്ടോ നാളെ തരാം പോയിട്ട് വാ ఎంత లక్షణంగా తినేసి ఎవరు లక్షణంగా పోయి ఎటు వచ్చి దీని ఇక్కడ రావాలితో తెలిసింది అది അതിശయంగా ఉంది നാളെ തരാൻ പോയിക്കോ చెప్పిన തൊട്ട പിടിച്ചേനെ అది పోయిండు మన సమయాన్ని చెప్పిట్టు నిలిచే